ลูกาบทตี้ 1 มีหลายคนได้เรียบเรียงเรื่องราวนั้น ซึ่งเป๋นตี้เจื้อได้อย่างแน่นอนในท่ามกลางเฮาตังหลาย ต๋ามตี้เขาผู้ได้หันกับต๋าตั๋วเก่าตั้งแต่ต้น และเป๋นผู้ประกาศพระวจนะนั้นได้แสดงหื้อเฮาฮู้ เรียนท่านเธโอฟีลัสตี้เคารพอย่างสูง ข้าเจ้าเองก็ได้ฮู้กู้สิ่งกู้อย่างถูกต้องตั้งแต่ต้น จึงได้หันดีตวยตี้จะเรียบเรียงเรื่องราวลำดับฝากหื้อกับท่าน เพื่อท่านจะได้ฮู้แน่นอนอันเกี่ยวกับเรื่องราวเหล่านั้น ซึ่งมีผู้แจ้งหื้อทราบแล้ว ในรัชกาลเฮโรด กษัตริย์ของยูเดีย มีปุโรหิตคนนึ่งจื้อเศคาริยาห์ อยู่ในเวระอาบียาห์ ภรรยาของเศคาริยาห์จื้อว่าอลีซาเบธ อยู่ในตระกูลอาโรน เขาตังสองเป๋นคนชอบธรรม จ๋ำเพาะพระพักตร์พระเจ้า และดำเนินต๋ามพระราชบัญญัติและกฎตังปวงของพระองค์พระผู้เป๋นเจ้าบ่มีตี้ติเลย แต่เขาบ่มีลูก เพราะว่านางอลีซาเบธเป๋นหมัน และเขาตึงสองก็เฒ่านักแก่แล้ว ต่อมาขณะตี้เศคาริยาห์เยียะหน้าตี้ปุโรหิตเฝ้าพระเจ้า เมื่อท่านอยู่เวรประจ๋ำก๋านของท่าน ท่านได้สลากต๋ามธรรมเนียมของปุโรหิต ต้องเข้าไปในพระวิหารของพระผู้เป๋นเจ้า เพื่อเผาเครื่องบูชาหอม ส่วนบรรดาประชาชนก็อธิษฐานอยู่ตังนอกในเวลาเผาเครื่องหอมนั้น ทูตสวรรค์องค์นึ่งขององค์พระผู้เป๋นเจ้า ก็มาปรากฏก๋ายแก่เศคาริยาห์ ยืนอยู่ตี้ข้างขวาแท่นบูชาเครื่องหอม เมื่อเศคาริยาห์หันก็ตกใจ๋กั๋ว เมื่อทูตสวรรค์องค์นั้นกล่าวแก่เขาว่า เศคาริยาห์เหย บ่ดีกั๋วเลย ด้วยได้ฟังกำอธิษฐานของต้านแล้ว นางอลีซาเบธภรรยาของต้านจะมีบุตรเป๋นป้อจาย และต้านจะตั้งจื้อบุตรนั้นว่ายอห์น ต้านจะมีความปรีดาและยินดี และคนเป๋นจ๋ำนวนนักจะเปรมปรีดิ์ตี้บุตรนั้นบังเกิดมา เพราะว่าเขาจะเป๋นใหญ่ในสายพระเนตรขององค์พระผู้เป๋นเจ้า เขาจะบ่ดื่มน้ำองุ่นหรือเหล้าเลย และเขาจะประกอบตวยพระวิญญาณบริสุทธิ์ตั้งแต่ต๊องของแม่ เขาจะนำคนอิสราเอลตังหลาย หื้อหันปิ๊กมาหาองค์พระผู้เป๋นเจ้า พระเจ้าของเขาตังหลาย เขาจะนำหน้าพระองค์โดยแสดงอารมณ์และฤทธิ์เดชอย่างเอลียาห์ หื้อป้อกลับคืนดีกับลูก และคนตี้บ่เจื้อฟัง หื้อได้มีปัญญาของคนชอบธรรม เพื่อจัดเตรียมชนชาตินึ่งไว้ หื้อสมแก่องค์พระผู้เป๋นเจ้า เศคาริยาห์จึงทูลทูตสวรรค์ว่า ข้าเจ้าจะฮู้ได้จาใด เพราะข้าเจ้าก็เฒ่า และเมียข้าเจ้าก็อายุนักแล้ว ฝ่ายทูตสวรรค์นั้นจึงตอบท่านว่า เฮาคือกาเบรียล ซึ่งยืนอยู่ต่อหน้าพระพักตร์องค์พระผู้เป๋นเจ้า และทรงใจ๊หื้อมาอู้ และนำข่าวดีนี้มาแจ้งกับท่าน ผ่อเต๊อะ ท่านบ่ใจ้ได้เจื้อถ้อยกำของเฮา ถึงเรื่องตี้เสด็จมาต๋ามก๋ำหนด ต้านก็จะเป๋นใบ้ และบ่สามารถตี้จะอู้ได้ จ๋นเถิงวันตี้ก๋านเหล่านั้นจะบังเกิดขึ้น ฝ่ายคนตังหลายตี้คอยเศคาริยาห์ก็ประหลาดใจ๋ เพราะท่านอยู่ในพระวิหารจ๊านาน เมื่อท่านออกมาแล้ว ก็กลับอู้บ่ได้ คนตังหลายจึงใค่ฮู้ว่าท่านได้หันนิมิตอะหยังในพระวิหาร เพราะท่านใจ๊ใบ้กับเขาและยังเป๋นใบ้อยู่ ต่อมาเมื่อหมดเวรของต้านแล้ว ต้านก็ได้ปิ๊กบ้าน ภายหลังนางอลีซาเบธเมียของท่านก็ตั้งครรภ์ แล้วไปซ่อนตั๋วอยู่ 5 เดือน อู้ว่า องค์พระผู้เป๋นเจ้าได้ทรงเยียะจาอี้แก่ข้าเจ้า ในวันตี้พระองค์ได้หันผ่อข้าเจ้า เปื้อนำความอดสูของข้าเจ้าตี้มีอยู่ต้ามก๋างคนตังปวงไปเหีย เมื่อเถิงเดือนตี้ 6 พระเจ้าทรงใจ๊ทูตสวรรค์กาเบรียลนั้น หื้อมายังเมืองนึ่งในแคว้นกาลิลี จื้อนาซาเร็ธ มาเถิงหญิงพรหมจารีคนนึ่งตี้ได้หมั้นไว้กับจายคนนึ่งจื้อโยเซฟ เป๋นคนในวงศ์วานดาวิด แม่ญิงพรหมจารีนี้จื้อมารีย์ ทูตสวรรค์มาเถิงแม่ญิงพรหมจารีนั้นว่า เธอผู้ซึ่งเป๋นตี้ทรงโปรดปรานนัก จงจ๋ำเริญเต๊อะ องค์พระผู้เป๋นเจ้าทรงสถิตอยู่กับเธอ เธอได้ฮับพระพรต้ามก๋างแม่ญิงทั้งปวง เมื่อมารีย์หันทูตสวรรค์องค์นั้น ก็สะดุ้งตกใจ๋เพราะกำของทูตสวรรค์นั้น และรำพึงว่ากำกล่าวนั้นจะหมายความว่าจาใด แล้วทูตสวรรค์จึงกล่าวแก่เธอว่า มารีย์เหย บ่ดีกั๋วเลย เพราะเธอเป๋นตี้พระเจ้าทรงโปรดปราน ผ่อเต๊อะ เธอจะมีครรภ์และก็คลอดลูกจายคนนึ่ง จงตั้งจื้อบุตรนั้นว่าเยซู บุตรนั้นจะเป๋นใหญ่ และจะทรงเรียกว่าบุตรของพระเจ้าสูงสุด พระเจ้าซึ่งเป๋นองค์พระผู้เป๋นเจ้า จะทรงประทานตี้นั่งของดาวิด บรรพบุรุษของท่านหื้อแก่ท่าน และท่านจะครอบครองวงศ์วานของยาโคบสืบไปเป๋นนิตย์ และอาณาจักรของท่านจะบ่ฮู้จักสิ้นสุดเลย ฝ่ายมารีย์ทูลทูตสวรรค์นั้นว่า เหตุก๋ารณ์นั้นจะเป๋นไปจาใดได้ เพราะข้าเจ้ายังหาได้ร่วมกับชายใดไม่ ทูตสวรรค์จึงตอบเธอว่า พระวิญญาณบริสุทธิ์จะเสด็จลงมาบนเธอ และฤทธิ์เดชของผู้สูงสุดจะปกเธอ จาอั้น องค์บริสุทธิ์ตี้จะบังเกิดมานั้น จะได้เรียกว่าบุตรของพระเจ้า ผ่อเต๊อะ เถิงนางอลิซาเบธญาติของเธอเฒ่าแล้ว ก็ยังตั้งครรภ์มีบุตรเป๋นจายตวย บัดนี้นางนั้นตี้คนเขาถือว่าเป๋นญิงหมันก็มีครรภ์ได้ 6 เดือนแล้ว เพราะว่าบ่มีสิ่งใดเหนือสิ่งใดซึ่งองค์พระเจ้าทรงเยียะบ่ได้ ส่วนมารีย์จึงทูลว่า ดูเต๊อะ ข้าเจ้าเป๋นแม่ญิงคนใจ๊ขององค์พระผู้เป๋นเจ้า ขอหื้อบังเกิดแก่ข้าเจ้าต๋ามกำของท่านเต๊อะ แล้วทูตสวรรค์นั้นก็จากเธอไป คราวนั้นมารีย์จึงฟั่งออกไปเถิงเมืองนึ่งในแถบภูเขาแห่งยูเดีย แล้วเข้าไปในเฮือนของเศคาริยาห์ ทักทายปราศรัยนางอลิซาเบธ ต่อมาเมื่อนางอลิซาเบธได้ยินกำปราศรัยของนางมารีย์ ละอ่อนในครรภ์ของเขาก็ดิ้น และนางอลิซาเบธก็ประกอบไปด้วยพระวิญญาณบริสุทธิ์ จึงฮ้องเสียงดังว่า ท่านได้ฮับปอนท่ามก๋างแม่ญิงทั้งปวง และผู้บังเกิดจากต๊องของท่านก็ได้ฮับปอนตวย เป๋นจาใดข้าเจ้าจึงได้ความโปรดปรานจาอี้ คือแม่ขององค์พระผู้เป๋นเจ้าของข้าเจ้าได้มาหาข้าเจ้า ย้อนว่าผ่อเต๊อะ พอเสียงอู้ของท่านเข้าหูข้าเจ้า ละอ่อนในต๊องของข้าเจ้าก็ดิ้นด้วยความยินดี แม่ญิงตี้ได้เจื้อก็เป๋นสุข เพราะว่าจะสำเร็จต๋ามพระราชดำรัสขององค์พระผู้เป๋นเจ้าตี้มาเถิงเขา นางมารีย์จึงว่า จิตใจ๋ของข้าเจ้าก็ยกย่ององค์พระผู้เป๋นเจ้า และพระวิญญาณของข้าเจ้าก็เกิดความปรีดียินดีในพระเจ้า พระผู้ช่วยหื้อรอดของข้าเจ้า เพราะพระองค์ทรงห่วงใยฐานะอันต่ำของแม่ญิงคนใจ๊ของพระองค์ ย้อนว่าผ่อเต๊อะ ตั้งแต่นี้ไปคนทุกชั่วอายุจะฮ้องข้าเจ้าว่าผาสุก เพราะว่าผู้ทรงฤทธิ์ได้เยียะก๋านใหญ่กับข้าเจ้า พระนามของพระองค์ก็บริสุทธิ์ พระกรุณาของพระองค์มีแก่บรรดาผู้ยำเกรงพระองค์ทุกชั่วอายุสืบๆ ไป พระองค์ทรงสำแดงฤทธิ์ด้วยมือของพระองค์ พระองค์ทรงเยียะหื้อคนตี้มีใจ๋เย่อหยิ่งแตกฉานซ่านเซ็นไป พระองค์ทรงถอดเจ้านายจากพระที่นั่ง และยกผู้น้อยขึ้น พระองค์ทรงโปรดหื้อคนอดอยากอิ่มด้วยสิ่งดี และพระองค์ทรงเยียะหื้อคนมั่งมีไปมือเปล่า พ ระองค์ทรงจ้วยอิสราเอลผู้ฮับใจ๊ของพระองค์ คือทรงจดจ๋ำพระกรุณาของพระองค์ ตี้มีต่ออับราฮัมและต่อเจื๊อสายของต้านเป๋นนิตย์ ต๋ามตี้พระองค์ได้ตรัสไว้กับบรรพบุรุษของเฮา มารีย์อาศัยอยู่กับนางเอลีซาเบธประมาณ 3 เดือน แล้วจึงปิ๊กไปยังบ้านของตน ครั้นเวลาซึ่งนางเอลีซาเบธจะเกิดลูกครบถ้วนแล้ว นางก็เกิดลูกเป๋นป้อจาย เปื้อนบ้านและญาติปี้น้องของนางได้ยินว่าองค์พระผู้เป๋นเจ้าได้สำแดงพระมหากรุณาแก่นาง เขาตังหลายก็ปากั๋นเปรมปรีดิ์ตวย ต่อมาครั้นถึงวันที่ 8 แล้ว เขาก็ปากั๋นหื้อทารกนั้นเข้าสุหนัต และเขาหื้อจื้อทารกนั้นว่าเศคาริยาห์ ต๋ามจื้อของป้อ ฝ่ายแม่จึงตอบว่า บ่ใจ้ ต้องใจ๊จื้อว่ายอห์น เขาปากั๋นตอบนางว่า บ่มีผู้ใดในญาติของต้านตี้มีจื้อจาอั้น แล้วเขาจึงใจ๊ใบ้กับบิดา ถามว่า ต้านอยากจะหื้อบุตรนี้จื้ออะหยัง บิดาจึงขอกระดานชนวนมาเขียนว่า จื้อของบุตรคือยอห์น คนตังหลายก็ประหลาดใจ๋นัก ในทันใดนั้นปากและลิ้นของต้านก็คืนดีแหม แล้วต้านกล่าวสรรเสริญพระเจ้า บรรดาเพื่อนบ้านของต้านก็บังเกิดความกลัว และเหตุก๋ารณ์ทั้งปวงนั้นก็เลื่องลือไปทั่วแถบภูเขายูเดีย บรรดาคนตี้ได้ยินก็จดจ๋ำไว้ในใจ๋ว่า ทารกนั้นจะเป๋นจาใดน้อ และพระหัตถ์ขององค์พระผู้เป๋นเจ้าอยู่กับเขา ฝ่ายเศคาริยาห์ผู้เป๋นบิดาประกอบไปด้วยพระวิญญาณบริสุทธิ์ แล้วได้พยากรณ์ว่า จงสรรเสริญองค์พระผู้เป๋นเจ้า พระเจ้าของพวกอิสราเอล ด้วยว่าพระองค์ได้ทรงเยี่ยมเยียนและจ้วยไถ่ชนชาติของพระองค์ และได้ทรงชูเขาแห่งความรอดขึ้นมา เพื่อเฮาในวงศ์วานของดาวิดผู้ฮับใจ๊พระองค์ ต๋ามตี้พระองค์ได้อู้ไว้ตั้งแต่เริ่มสร้างโลก โดยปากของพวกศาสดาพยากรณ์บริสุทธิ์ของพระองค์ ว่าเฮาจะรอดพ้นจากพวกศัตรูของเฮาทั้งหลาย และพ้นจากมือของคนทั้งปวงตี้จังเฮา จะสำแดงพระกรุณา ซึ่งทรงสัญญาแก่บรรพบุรุษของเฮา และทรงระลึกถึงพันธสัญญาบริสุทธิ์ของพระองค์ คือคำปฏิญาณ ซึ่งพระองค์ได้ทรงเยียะไว้กับอับราฮัม บรรพบุรุษของเฮา ว่าเมื่อเฮาตังหลายป๊นจากมือของศัตรูเฮาแล้ว จะทรงโปรดหื้อเฮาปรนนิบัติพระองค์โดยปราศจากความกลัว ด้วยความบริสุทธิ์และด้วยความชอบธรรม จำเพาะพระพักตร์ขององค์ตลอดชีวิตของเฮา ต้านทารกเหย เฮาจะฮ้องว่าต้านเป๋นศาสดาพยากรณ์ผู้สูงสุด เพราะว่าต้านจะนำหน้าพระองค์ พระผู้เป๋นเจ้า เพื่อจะจัดเตรียมมรรคาของพระองค์ไว้ เพื่อจะหื้อชนชาติขององค์มีความฮู้ถึงความรอด โดยก๋านทรงยกบาปของเขา โดยพระทัยเมตต๋า กรุณาแห่งพระเจ้าของเฮา แสงอรุณจากเบื้องสูงจึงมาเยี่ยมเยียนเฮา เพื่อจะส่องสว่างแก่คนทั้งหลายผู้ที่อยู่ตี้มืด และในเงาแห่งความต๋าย เพื่อจะนำตี๋นของเฮาไปในทางสันติสุข ฝ่ายทารกนั้นก็เจริญวัยขึ้น และจิตวิญญาณก็กำลังทวีขึ้น และไปอาศัยในถิ่นทุรกันดาร จนถึงวันที่ท่านจะได้ปรากฏแก่ชนชาติอิสราเอล